హలో అండి, వెల్కమ్ టు స్మార్ట్ లేడీస్ స్మార్ట్ థాట్స్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? సో ఈరోజు మన ఛానల్లో వచ్చేసి వేపరైజర్ మిషన్ అనేది ఎలా వర్క్ చేస్తుంది, అలానే దీనివల్ల ఏంటి బెనిఫిట్స్ అనేది మన ఛానల్లో వస్తుంది. కంప్లీట్గా వాచ్ చేసేయండి. బెనిఫిట్స్ అయితే ఇలా ఇచ్చారనమాట మనకి. అలానే మనకి ఇక్కడ ఇన్స్ట్రక్షన్స్ కూడా ఇచ్చాడండి. యూజ్ ట్యాప్ వాటర్ ఓన్లీ అన్నాడు. ఈ వేపరైజర్ మిషన్ అయితే ఇలా ఉంటుందండి. మనకి మొత్తం ఇక్కడ మనకి ఇన్స్ట్రక్షన్స్ ఇస్తాడనమాట. మనం వాటర్ ఎలా పోసుకోవాలి, అవి లో కానివ్వండి, హై కానివ్వండి, మీడియంగా ఎలా పోసుకోవాలనేది ఇక్కడ మనకి క్వాంటిటీ ఇస్తాడనమాట. సో మనం ట్యాప్ వాటర్ పోసాం కదా, ఇలా అయినా మనం పట్టొచ్చండి ఆవిరి. లేదంటే కనుక మనకి కాఫ్ కానీ, కోల్డ్ కానీ, హెడేక్ కానీ వచ్చినప్పుడు కొంచెం దీనిలో జండు బామ్ కానీ, లేదంటే మనం విక్స్ కానీ వేసి పట్టచ్చు. చూసారు కదా, జస్ట్ ఇలా ఫోల్డ్ చేసేట్లే మనం దాన్ని. చూసారు కదండి, ఇలా ఆవిరి వస్తూ ఉంటుంది అనమాట మనకి. ఇలా ఎప్పుడు ఫేస్ పెట్టేసేయటం మనం. ఇలా మన ఫేస్కి అప్లై చేసేసుకోవడమే, చక్కగా తగ్గుతుందండి. చూసారు కదా, హెల్త్ పర్పస్ అనమాట మనం ఇలాగా. అలానే మనం బ్యూటీ పర్పస్ కూడా ఇలా విటమిన్ డి, సి క్యాప్సిల్స్ ఉంటాయి కదా, ఈ ఒక క్యాప్సిల్స్ని మనం కట్ చేసి దీనిలో వేసుకోవటం అనమాట. ఆవిరి పడితే మన స్కిన్ కూడా చాలా గ్లో, అంటే గ్లో వస్తుందన్నమాట. ఫేషియల్ చేసినట్టే వస్తుందండి. ట్రై చేయండి మీరు కూడా. ఐ హోప్ ఈ వీడియో కనుక మీకు నచ్చితే మీ ఫ్రెండ్స్కి షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.